เทียม สวัสดีครับผม มื้อนี้มาเฮ็ดงานพี่น้อง ก็เลยออกมากินข้าวสิตัง มาอุดหนุนแม่บ้านคือเก่าแล้วครับผม คุณแม่บ้าน เด้อ กินข้าว ปลาแดงครับผม กินข้าวกินเหล้านำกันเด้อครับเด้อ มื้อนี้เฮามาสี่คนครับผม มาพี่น้อง คุณ อ๋อ โอ้ย ขี้เหล้าเด้อเจ้าเนาะ โอ้ย บ่ได้ขี้ ได้กินน้ำ เดี๋ยวๆ ถ้ามากินข้าวนำกันพี่น้อง ต้มกระดูกหมู มาพี่น้อง มาแล้ว มาแล้ว มันเดือดเดือด เทใส่อันพริกผง มื้อนี้เฮ็ดโอพี่น้อง หยุด มื้ออื่น ไว้แต่ใส่กระดูกเจ้านี่ ก็เลยบ่ได้ไปถ่ายครับผม บ่สิใส่รวมกันนี่คือเก่า ใส่หน่อย เอาข้างนี้ก็ได้ พี่น้อง เนี่ยตอนใหญ่ๆ นะ เดี๋ยวคลิปหน้าสิพาไปกู้ดังพี่น้อง กู้ดัง อุ้ย เอา เนี่ย มันคือได้คือกัน เปลี่ยน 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 เอา บ่ว่ามีอยู่ นี่ เดี๋ยวเอาเนี่ยเอากัน เอาดูใคร มื้อนี้กินเมนู อันนั้น ต้ม ซี่โครงข้างหลัง หมูเด้อครับเด้อ ด้านหลัง มื้อนี้อยู่โรงงานเพิ่นบ่เฮ็ดกับข้าว เพิ่นหยุด เพิ่นหยุดหลายมื้อเลย พวกผมมีงาน งานบ่แล้ว เพิ่นเลยให้เฮ็ดโอ เสาร์อาทิตย์เลยยาวเลย มื้อแลงนี่สิพาไปกู้ดัง เดี๋ยวสิถ่ายให้เบิ่ง แล้วว่า ถ่ายให้เบิ่งครับ แล้วว่าเดี๋ยวนี้เราจะออก 3 ล้าน เออ ป้ายแดง 3 ล้าน 3 ล้าน 2 เดือน แม่บ้านโทรมาว่าเงินเดือน 3 ล้าน บ่เห็นส่งกลับบ้าน สิส่งอยู่ครับ บ่ทันมีโอกาส ช่วงนี้มันยาก เงินบ่ดีเลย เรียนเงินบ่ดีนำ เรียนเงินมันต่ำแฮง ก็สิรอเอาพร้อมกับรางวัลที่ 1 ยามใดก็บ่ถูกจักเทื่อ เพราะว่าก็ เฮาก็บ่มีความหวังเนาะ เฮาหวังส่ำนั้น เฮาก็ส่ำนั้นล่ะครับ ปากกระบอก ก็คือบ่ต้องเอาไปมีกินแล้วปากกระบอก มีแต่ไหนเอามาเลย มาตักเอง เดี๋ยวหน่อยมันฮ้อน แล้วก็ไปซื้อดาวโลมา ค้างดาวโลแล้วต้องใช้ใหญ่แล้ว ซื้อต่อก็บ่ขายต่อ ดาวโลยัง อันนั้นพอดี เจ้า นี่ของข่อยไหม เจ้าเคยข่อยยืมจักสามสี่หมื่นนี่ ขายเท่าใด ซื้อมา 50,000 เออ ขาย 60,000 ก็พอดีขาย 30,000 บ่นข่อยนี่แกสิขายเครื่องซักผ้า เอาละ 25,000 35,000 นั่น โอ้ย บ่ฮ้อนเนี่ย มันเป็นน้อยๆ เป็นพัดลมหมุนไปหมุนมา แต่ตัวนั่นล่ะ มันตักปลาได้ก่อน ตัวหมุนนะ เขาตั้งไว้ให้หมุนกลับไปไว้ โอ้ย อย่าพอ กล่องอย่างนั้นคือ หน้าฮ้อนนี่เจ้าเดียว ซุปโม่ใส่กล่องเปิด ชั่วโมงครึ่ง 2 ชั่วโมงแข็งแล้วปลา ปลาเดียวก็ต้อง มาพี่น้องมา มันสองนะ ตากกับพริกกับแห้ง ก็ตากกับพริกไปกับลังหนึ่ง กลับมาว่าจะไม่กินก็ต้อง แสดงว่าบ่แห้งพี่น้องเขา ไม่แห้งนะ แห้งนี่ยังตึ้งหมดพริก สดก็ใส่นอกตรงพริกไป โล่งสี ซุ่มแดงว่าเดี๋ยวมากินหมด ปกติลูกค้าคนนี้กำลังไม่ พวกผมก็ลูกค้ากิน กินอย่างเนี้ยมันฮ้อน มันฮ้อนอยู่พี่น้อง ใจเย็นๆ ครับผม ขอเที่ยง ขอเที่ยง ทั้งที่น้ำตาลนี่หนาของ มีคนเอาไปก่อน เอ๊ะ เอาไปดีกว่า หนาของร้านเราเอาไป จนตรงหน้าไปได้ นี่พี่น้องมีแต่เนื้อ รู้สึกยังไง หน้าของบ้านเนี่ย ของผู้ใด ของในห้องเขาออกมาไม่ถูก ก็สิเอา มีคนเอา เขาไม่เขาจะเดินมาส่งน้ำครับ เจ้าจงสิ ไปเถอะ น้ำมันไหล ไหลทางเดียว เดี๋ยวไป แซ่บๆ น้องมา มาพี่น้องมา น้ำ มาพี่น้องมา ม่วนนะ บ่ได้ไป ท่านได้ไปหาพี่น้อง เฮ็ดโอ เฮ็ดเวียกอยู่ เดี๋ยวสิมีเวลาเดี๋ยวสิไปถ่ายให้เบิ่งพี่น้อง ได้มื้อแลงไปแท้ๆ ไปกู้ดัง ฝนตกมื้อนี้ อุ้ย มัน พี่น้อง มันจะเหนื่อย เขาลงเลย อ๋อ อันนี้สองถ้วยดินี่ พวกเจ้าคือหลายเหรอ คือเขาบ่มี มาหน้าโบ นั่นหลายหมู่ โอ้ ทีหลังบ่มานำเด้อ หลายเด้อ ใจเริ่มเลย เจ้านี่สิยืมเงินยายอยู่ เทเขาใส่เลยพี่น้อง กินเที่ยเดียว กินคือพระ เออ คือหลวงพ่อวัดป่านี่นะ คือหลวงวัดป่า เออ หลวงปู่ศรี หลวงปู่ศรี ทำรายการอีกจักหน่อยเด้อครับเพื่อน ไปกินตัวแค่ดูมื้อแล้ว ได้สร้างหรอก แก้หนาวพี่น้อง แก้หนาว หนาวเนี่ย หนาวแฮง หนาวยังฝนตกอยู่ หนาวแล้ว หนาวใช่ไหม ก็ไปกินต้มหมาบ่มื้อนี้ ฮะ เลย ซื้อมาต้มสิแตกยังซื้อมาผัด แก้หนาวพี่น้อง แก้หนาว ผัดได้บ่ เดี๋ยวจะพาไปให้เลย เออ เจ้าไปอีกอยู่บ่พี่ หายเจ็บนะ ไปพาไปถ่ายคลิป อยากเบิ่งบ่พี่น้อง ร้านต้มกระดูก ต้มหมา เดี๋ยวไอ้ธนาสิพาไปกินว่าซั่น กินหมา แซ่บซะเด้พี่น้อง หอมปานขัวหนูนี่ ไอ้ธนาว่า หนูเหรอ เด็ด เฮ็ดน้ำตกให้แซ่บ เอาเนาะ อย่าถือสาเด้อ หมูเลี้ยงหมา แต่ว่าบ้านเขาเจ้ามันกินอีหลี บ้านเขาเจ้ากินครับผม เขาเจ้าว่ามันเป็นยา เจ้าสิลกคนง่ายเหรอ เฮ็ดหมาน้ำตกเลย เจ็บหัว เชื่อไหม เอาสาระบ่ได้เด้ หลายคนเขาบอกเอากินนี่แหละ เขาบ่แบ่ง กินกันแล้วแก่แล้ว เจ้าคนบ้านไหนก็ลูกพี่ เฮ็ด เฮ็ดมาโลด เนาะ เจ้าคนบ้านไหนก่อน หนองบัว เป็นเจ้าเป็นบ้านนั่น คอยว่าเป็นเจ้าก่อนแหละ เดี๋ยว จบเลย ครับ กินข้าว บ่น่าเลย บ่น่า คนที่ นี่ มาพี่น้องมา กำลังแซ่บ ถ้าได้กินพี่น้องข้าง เบิ่งข้างโลด เบิ่งข้าง กินรู้ กินหลายอย่างช่วงนี้ โอ้ ไปถือกล้องกิน มันมาก มันนึกว่าสิมากินเลย มันสั่งกล่อง กล่องก็ยัง เอาแล้ว คือว่า สิแกะเนี่ยให้ออกมาสั่นมา มึงกูแกะออกหมดแล้วนี่ เดี๋ยวก็สดกินกูรอบหม้อ ยังรอบเย็น โคลา มีไปกินของ มีไปกิน กินไปเนี่ย กินทั้งหมด บัดนี้อิ่มพอดีครับ อิ่มครับพี่น้อง อาหารเจ้าแซ่บเลย แซ่บหลาย ไปครับผม คลิปหน้าเจอกันไหม เดี๋ยวจะพาไปกู้ด่างพี่น้อง ประมาณนั้นเลย ไปแล้วพี่น้อง คลิปหน้าเจอกันใหม่ สวัสดีครับ